입이 큰 플라이어라든가 아니면 이제 전용 공구가 필요한데 전용 공구는 오늘 안 쓰고, 자, 이 플라이를 꽉 이렇게 칩니다. 좀 기스 날 수도 있겠죠. 그리고 이거를 조입니다. 아주 강하게 조여야 돼요. 이 크랭크 샤프트가 부러지지 않을 정도의 어떤 강도가 있어요. 풀리면 절대 안 되는 곳이니까. 됐습니다. 자, 그 다음에 장착을 해야 되는 게 3점씩 3개의 조각에 클러치 슈를 장착해야 됩니다. 클러치 슈와 클러치 스프링 한번 장착해 보겠습니다. 자, 이거는 클러치 슈입니다. 클러치 슈가 3개가 있고, 이 면에 클러치 슈가 들어가서 이렇게 비비잖아요. 그러면 마찰이 생기니까 아주 얇은 클러치 슈 심이 들어갑니다. 매우 얇은 와샤인데요. 자, 이거예요. 아주 얇죠. 사이즈는 3×5, 내경 3mm, 외경 5mm. 자, 하나씩 집어넣습니다. 카본 슈의 경우에는 카본 슈는 마찰이 생겨도 그 저항이 그렇게 심하게 되진 않기 때문에 안 넣어도 되는데, 이처럼 그 알루미늄 슈는 와셔를
와셔 또는 심을 꼭 넣어줘야 됩니다. 그 다음 필요한 게 슈의 장력을 잡아주는 스프링입니다. 슈 스프링이라고 하죠. 여기에다가 이렇게 놓고 장착을 해줍니다. 이럴 때 클러치 슈 조립 툴이 필요한데요. 클러치 툴입니다. 구멍에다가 놓고 영상으로 좀 설명드리기 좀 힘든 부분인데 이 부분은 모르신 분들은 매장에 오시면 제가 알려드리겠습니다. 스프링을 이렇게 좀 이완을 좀 시켜가지고 누르면 들어가죠. 그리고 스프링을 걸어주면 됩니다. 홈에다가 다시 빠져버리면 다시 그리고 스프링을 제껴서 삽입, 그리고 스프링을 홈에다가 끼워 넣어주면 빠지질 않아요. 자, 그러면 엔진이 이런 식으로 회전하거든요. 우리가 이렇게 봤을 때 시계 반대 방향으로 회전을 합니다. 그러면 원심력에 의해서 어느 정도 RPM이 뜨면 얘가 이렇게 벌어져요. 이렇게 그런 역할을 해요. 나머지 두 개도 장착을 하겠습니다. 자, 빠르게. 그래서 삽입, 그리고 클러치를 스프링을 한번 봤죠. 자, 마지막 하나 슈에 스프링을 안착을 시켜주고 구멍을 딱 맞춘 다음에 살짝 제껴서 공구를 이용해서 그리고 스프링을 안착. 자, 됐습니다. 이런 모양 많이 보셨죠? 벌어지고 시간이 가면 스프링이 힘이 약해지니까 스프링 장력이 떨어지고, 그러면은 우리가 예상했던 RPM RPM보다 낮은 RPM에서 얘가 벌어지니까 의도치 않은 움직임이 나오겠죠. 슈와 슈 스프링은 소모품입니다. 자, 그 다음에 필요한 게 클러치 베일입니다. 모터에서는 피니언 기어인데요. 이거를 이렇게 끼워줘야 돼요. 자, 그 다음에 필요한 게 5/7mm 사이즈의 엔진 베어링 와셔예요. 네, 클러치 심이라고 하거든요. 그 다음에 필요한 게 5/10의 사이즈의 클러치 베어링입니다. 사실은 바로 베어링을 넣고 클러치 베를 올리면 되는데 왜 이렇게 하면 안 되냐면 플라이 힐과 클러치 벨이 유격이 없어요. 지금 붙어가지고 간섭이 되거든요. 그러니까 결과적으로 이거를 살짝 들어줘야 돼요. 그래야 간섭이 없겠죠. 따로 도니까
공회전에서는 따로 도니까. 근데 붙어 있으니까 베어링과 이 사이에 심을 올려주겠습니다. 유격을 만들기 위함이죠. 자, 0.2mm 짜리 심을 사용하겠습니다. 처음에. 자, 이런 심들을 관리하기 위해서는 부품통이 필요하겠죠. 자, 0.2mm를 하나 넣고, 그리고 베어링을 하나 넣고 클러치 벨을 얹어 보겠습니다. 아까보다 간격은 생겨가지고 지금 부드럽게 잘 돌죠. 그러나 너무 아슬아슬해요. 자, 그러면 0.2를 빼고 0.3짜리를 얹겠습니다. 0.1mm 차이가 생기는 거죠. 자, 0.3mm를 시도해 보겠습니다. 그리고 베어링을 하나 넣고 클러치 벨 들어가. 딱 좋아요. 자, 그 다음에 베어링을 넣고 이제 조립을 하면 되는데, 근데 이 상황에서 샤프트가 튀어나와야 되는데 지금 샤프트가 튀어나오질 않아요. 샤프트가 조금은 튀어나와야 되거든요. 그러면 제가 뭘 잘못했냐, 최초에 콜릿 아래 와샤를 너무 두꺼운 걸 넣거나 안 넣었어야 되는데, 자, 그러면 어떻게 하냐, 다시 분해, 빨리 분해하겠습니다. 자, 분해를 했고요. 풀려면 전용 공구 가져왔습니다. 이렇게 하고, 이제 안 빠지죠? 이때는 플라이를 또 이용합니다. 플라이를 빼는 공구예요. 왜? 꽉 붙어 있거든요. 그 콜릿이라는 것 때문에. 자, 걸려서, 자, 뺐습니다. 뺐고요. 콜릿 뺐고요. 아까 삽입했던 와샤를, 이 와샤가 너무 두꺼운 게 들어갔던 거죠. 자, 그러면 좀 더 얇은 거, 전화 와가지고 끊어졌는데, 자, 다시 이어서 하겠습니다. 와셔를 빼고요. 와셔를 빼고 바로 장착을 하겠습니다. 아주 얇은 야사를 넣었어요. 아까 거보다 좀 더 얇은 걸 넣었다는 얘기예요. 그리고 전원 공구 플라이를 잡아주는 공구죠. 플라이 휠 바이스라고도 합니다. 아주 강력하게 빠르게 클러치 시루를 다시 제거했습니다.
자, 그리고 0.3mm였죠. 0.3mm를 꽂고요. 그 다음에 베어링을 넣고 할 겁니다. 이 부분에 안티웨어 그리스를 아주 얇게 도포를 하겠습니다. 베어링이 따로 놀지 않기 위해서 바르는 거예요. 자, 넣고 됐습니다. 간섭 없고요. 자, 옆면을 보면 가운데 크랭크 샤프트가 아주 한 0.1~2mm 정도 튀어나왔어요. 이게 잘 된 거예요. 그 다음에 이제 고정을 해줘야 되죠. 고정을 해주기 위한 헤드와셔예요. 그 헤드 플랫 그 나사가 있잖아요. 대가리가 공구 대가리가 이런 식으로 된 거, 이거를 넓게 잡아주기 위한 와셔입니다. 이걸 쓰는 이유는 베어링이 나중에 뭐가 문제가 생겨서 튀어나가는 부분들을 이 부분들이 잡아주는 역할을 해요. 차 사면 들어있지 않는데 따로 구매를 하셔야 되고. 자, 2.5mm 헤드 플랫 나사를 준비합니다. 여기에는 엔진에다 고정을 할 나사기 때문에 이물질 제거를 해줘야 되고요. 절삭류가 묻어져 있으니까. 그 다음에 록타이트를 발라줍니다. 242번 중강도 파란색 록타이트를 발라줍니다. 너무 많이 발랐어요. 파란색은 조금 많이 발라도 상관없어요. 자, 그리고 이렇게 조였는데 클러치 간격을 한번 체크를 해봐야 돼요. 조립을 했다고 치고 이 간격이 너무 많아도 안 되고 간격이 아예 없어도 안 됩니다. 그러면 이 간격 조정을 마지막에 어떻게 하냐, 이때 필요한 것이 아까 클러치 심이라 그랬죠. 5 곱하기 7짜리. 지금은 마치 좋은데 약간 많아요. 그럼 0.1을 삽입하겠습니다. 엔진 클러치 조립을 하면서 가장 중요한 부분입니다. 이 부분이. 자, 이 부분에다가 0.1mm 와셔 한 장 넣겠습니다. 0.1mm. 아주 얇아요. 하나 넣고 그리고 조립. 유격 아까보다 조금 줄었어요. 마치 좋아요. 지금 이 정도 돌리면 잘 돌아가고. 이 나사도 강력하게 줘야 되니까 이때 플라이 휠이 주둥이가 넓은 걸 구입하셔가지고 잡고 볼트가 부러지지 않을 정도 적당하게 조여줍니다. 이렇게 해서 엔진에 플라이휠, 클러치벨, 클러치 슈 그리고 간격 조정까지 해보는 시간을 가졌습니다.